다른 거 하자, 다른 게임 하자 혼자 왔어요 할래? 응, 혼자 왔어요 세 명까지만 할까? 그럼 셋이 왔어요까지만? 뭔 말이야? 셋이 왔어요 하면 그 다음은 넷이 왔어요? 둘이 왔어요 혼자 왔어요 혼자 왔어요 둘이 왔어요 셋이 왔어요 둘이 왔어요 혼자 왔어요 하자고 하자 뭐뭐 걸린다 하면 걸린다 하면 천천히 해보자 그러면 시시시작 빠빠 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 혼자 왔어요 둘이 왔어요 셋이 왔어요 둘이 왔어요 혼자 왔어요 둘이 왔어요 둘이 왔어요 했지! 둘이 싫어했잖아 당첨 당첨 사이밍 말이세요